그날 밤 우리는 아무 말도 하지 않았어요. 하지만 침묵은 이미 모든 걸 알고 있었죠. 조금만 가까이 가면 선을 넘을 것 같아서 그래서 더 숨을 고르며 서로를 바라봤습니다. 그의 눈빛은 묻고 있었고 내 마음은 이미 대답하고 있었어요. 왜 지금인지, 왜 하필 우리인지 알면서도 피하지 못한 감정의 방향. 손끝이 스칠 듯 말 듯 멈춘 순간 시간이 느리게 흘렀습니다. 그 밤은 아직 시작도 끝도 아니었지만 분명 되돌릴 수 없는 무언가가 깨어나고 있었어요. 선택하지 않았다고 믿고 싶었던 그 순간, 사실은 이미 마음이 선택해버린 이야기. 지금부터 그 조용하고 위험한 감정의 문이 열립니다. 그의 손이 스치던 그 밤, 나는 아무 말도 하지 못했다. 오래된 식탁 위에 놓인 찻잔이 미세하게 흔들렸고 그 흔들림은 내 마음의 속도와 같았다. 친구의 남편이라는 이름 뒤에 숨겨진 한 남자의 숨결이 너무 가까이 다가와 있었다. 그저 고개를 들었을 뿐인데 시선이 마주쳤고 그 짧은 침묵은 설명할 수 없는 열기로 방 안을 채웠다. 우리는 모두 평범한 삶을 살아왔다. 아이들을 키우고 시간을 보내고 책임이라는 이름의 무게를 어깨에 얹고 하루를 넘겼다. 그래서 더더욱 예상하지 못했다. 그가 이렇게 조용히 밤낮 없이 내 곁에 머물게 될 줄은? 필요한 순간마다 묻지 않고 도와주던 손길, 말없이 챙겨주던 식사, 늦은 밤 불이 꺼진 거실에서 들려오던 발소리까지. 감사라고 부르기엔 너무 깊었고 무심함이라고 하기엔 너무 따뜻했다. 처음에는 오해하지 않으려 애썼다. 사람은 누구나 친절할 수 있고 배려는 오해를 부르기도 하니까. 하지만 어느 순간부터 나는 알게 되었다. 그의 눈빛이 다른 사람을 볼 때와 다르다는 것을. 내 이름을 부를 때 아주 잠깐 낮아지는 목소리, 내 옆에 앉을 때 자연스럽게 좁혀지는 거리, 그리고 아무도 없는 순간에만 남는 그 긴 침묵. 그 침묵 속에는 말하지 않은 질문들이 숨쉬고 있었다. 그에게도 사정은 있었다. 오랜 결혼 생활의 틈, 말하지 못한 외로움, 책임을 다하기 위해 눌러온 감정들. 그는 늘 담담했지만 가끔 창가에 서서 오래도록 밖을 바라볼 때면 그 뒷모습이 이상하게도 쓸쓸해 보였다. 나는 그 쓸쓸함을 알아보는 나 자신이 두려웠다. 이해는 공감이 되고 공감은 마음을 흔들기 때문이다. 밤이 깊어질수록 집안의 공기는 달라졌다. 텔레비전 소리도 시계 초침 소리도 유난히 크게 들렸다. 부엌에서 물을 따르다 마주친 순간 그의 손이 내 손등 위에 잠시 머물렀다. 정말 잠시였다. 하지만 그 짧은 접촉은 하루 종일 내 안에 남아 지워지지 않았다. 우리는 아무 말도 하지 않았고 그게 더 위험했다. 나는 스스로에게 수없이 물었다. 이 감정은 무엇인가? 외로움이 만들어낸 착각인가? 아니면 오래 참고 살아온 마음의 틈새인가? 지켜야 할 선이 분명하다는 것도 알고 있었다. 친구의 얼굴이 떠오를 때마다 가슴이 조여왔다. 그럼에도 불구하고 밤이 오면 나는 그가 있는지부터 확인하고 있었다. 그 사실이 나를 더욱 혼란스럽게 만들었다. 그는 모든 걸 아낌없이 해주었다. 부탁하지 않아도, 기대하지 않아도. 마치 시간이 얼마 남지 않은 사람처럼 성실했고 조용했다. 그리고 어느 날 아주 사소한 일로 둘만 남은 밤, 우리는 처음으로 서로의 마음을 들여다보게 된다. 말은 없었지만 침묵이 모든 것을 말해주었다. 숨이 가까워지고 시선이 엇갈리지 않던 그 순간 나는 알았다. 이 밤이 지나면 이전으로 돌아갈 수 없다는 것을. 선택의 시간은 늘 가장 조용한 순간에 찾아온다. 문 하나, 한 걸음, 한마디의 차이로 삶은 전혀 다른 방향으로 흐를 수 있다. 우리는 아직 아무것도 넘지 않았다. 하지만 이미 마음은 경계선 위에 서 있었다. 이 이야기는 그 경계에서 시작된다. 따뜻함과 죄책감 사이, 위로와 금기 사이에서 흔들리는 두 사람의 이야기. 그리고 그 밤,
아직 선택되지 않은 마지막 순간에서 모든 것이 멈춰 서 있다. 그날 밤은 쉽게 끝나지 않았다. 거실에 불은 하나만 켜져 있었고 그 빛 아래에서 우리는 마치 오래된 사진처럼 서로를 바라보고 있었다. 아무도 먼저 말을 꺼내지 않았다. 말이 시작되는 순간 무언가가 돌이킬 수 없이 변할 것 같았기 때문이다. 그는 잠시 창밖을 보다가 천천히 고개를 돌렸고 그 시선이 다시 내게 닿는 순간 나는 숨을 고르는 법을 잊었다. 괜찮으세요? 그의 목소리는 낮고 조심스러웠다. 늘 그래왔듯 나를 먼저 걱정하는 말. 나는 고개를 끄덕였지만 그 대답이 진심이 아니라는 걸 나 스스로도 알고 있었다. 괜찮지 않았다. 오히려 너무 많은 감정이 한꺼번에 올라와 어디서부터 정리해야 할지 알 수 없었다. 그는 소파 끝에 앉았고 나는 맞은편 의자에 앉았다. 분명 거리는 있었지만 마음은 이상하리만큼 가까웠다. 그의 손이 무릎 위에서 천천히 움직이는 것이 보였다. 긴장할 때마다 나타나는 그의 작은 습관. 그 사소한 움직임이 나를 더 흔들었다. 나는 시선을 피하려 했지만 결국 다시 그에게로 돌아왔다. 요즘 많이 힘들어 보이셨어요. 그가 말했다. 그 말 속에는 연민도 책임감도 아닌 무언가가 섞여 있었다. 오래 지켜본 사람만이 가질 수 있는 깊은 이해 같은 것. 나는 웃으려 했지만 입꼬리는 잘 올라가지 않았다. 대신 솔직해지고 싶어졌다. 왜인지 모르게 그 앞에서는 숨기고 싶지 않았다. 혼자 있는 시간이 길어지면 별 생각이 다 들어요. 내 말에 그는 천천히 고개를 끄덕였다. 마치 그 감정을 이미 알고 있다는 듯이 잠시 침묵이 흘렀다. 그 침묵은 불편하지 않았다. 오히려 따뜻했고 동시에 위험했다. 서로의 숨소리가 들릴 만큼 조용한 공간에서 우리는 마음속 이야기를 꺼내지 않은 채 공유하고 있었다. 그가 자리에서 일어나 물을 가지러 부엌으로 향했다. 나는 그 뒷모습을 바라보며 왜 이렇게 가슴이 조여오는지 이해할 수 없었다. 돌아오는 길에 그가 내 옆을 지나치려는 순간 아주 사소한 사고처럼 우리의 팔이 스쳤다. 정말 우연이었고 너무 짧았다. 하지만 그 순간 시간은 느려진 것처럼 느껴졌다. 그의 체온이 온너머로 전해졌고 나는 반사적으로 숨을 들이마셨다. 미안합니다. 그가 먼저 말했다. 그러나 그 눈빛은 미안함만을 담고 있지 않았다. 나 역시 아무 말도 하지 못한 채 고개를 저었다. 사과할 일이 아니라는 걸 알면서도 그 접촉이 남긴 여운은 쉽게 사라지지 않았다. 그는 다시 자리에 앉았지만 이번에는 조금 더 가까운 곳이었다. 나는 그의 옆얼굴을 바라보았다. 조명 아래에서 드러난 주름, 피곤해 보이지만 단단한 표정. 이 사람도 나만큼이나 많은 시간을 참고 살아왔겠지? 그 생각이 드는 순간 마음 한쪽이 저릿하게 아파왔다. 동시에 그를 이해하고 싶다는 감정이 더 짙어졌다. 가끔은요, 그가 조용히 말했다. 누군가에게 아무 말 없이 있어도 되는 시간이 필요하다고 느낍니다. 그 말은 나를 향한 고백처럼 들렸다. 나는 천천히 고개를 끄덕였다. 맞다고, 나도 그렇다고 말하고 싶었지만 대신 눈을 마주치는 것으로 답했다. 그 짧은 시선 교환 속에 너무 많은 감정이 오갔다. 우리는 서로에게 다가가고 있었지만 동시에 멈춰 서 있었다. 넘어서는 안 되는 선이 분명히 존재했고 그 선을 알고 있다는 사실이 우리를 더 조심스럽게 만들었다. 그럼에도 불구하고 마음은 이미 그 선을 몇 번이고 넘나들고 있었다. 이성은 붙잡고 있었지만 감정은 계속해서 손을 뻗고 있었다. 시계가 자정을 넘겼다는 소리가 들렸다. 그는 시간을 확인하고는 한숨을 쉬듯 미소를 지었다. 이만 들어가 쉬셔야겠어요. 그 말은 배려였고 동시에 이 밤을 여기서 멈추게 하는 마지막 장치처럼 느껴졌다. 나는 자리에서 일어나며 그와 아주 가까운 거리에서 다시 한번 마주섰다. 이번에는 피하지 않았다.
서로의 눈 속에 담긴 망설임과 바람을 분명히 보았다. 문 앞에서 그는 잠시 멈췄다. 무언가 말하려다 그만둔 듯 입술이 살짝 움직였다. 결국 아무 말도 하지 않았다. 대신 고개를 숙여 인사하듯 인사를 건넸다. 그 순간 나는 깨달았다. 이 이야기는 아직 시작에 불과하다는 것을. 우리는 아무것도 선택하지 않았지만 이미 마음은 뜨겁게 달아오르고 있었다. 그리고 그 열기는 쉽게 식지 않을 것 같았다. 그 다음 날부터 우리는 서로를 조금씩 피하기 시작했다. 같은 집 안에 있으면서도 일부러 마주치지 않으려는 사람들처럼. 발소리가 들리면 잠시 숨을 고르고 문이 열리는 소리가 나면 다른 방향으로 시선을 돌렸다. 하지만 피한다는 건 마음이 없다는 뜻은 아니었다. 오히려 그 반대였다. 너무 잘 느껴졌기 때문에 더 조심하게 되는 것이었다. 아침 식탁에서 그는 평소보다 말이 없었다. 컵을 쥔 손에 힘이 들어가 있었고 시선은 자꾸 창밖으로 흘러갔다. 나는 그 모습을 보며 아무렇지 않은 척 밥을 먹었지만 숟가락이 자꾸 멈췄다. 그와 같은 공간에 있다는 사실만으로도 공기가 무거워졌다. 말하지 않아도 알 수 있었다. 어젯밤 이후 우리 사이에 보이지 않는 벽이 하나 더 생겼다는 것을. 그 벽은 보호막 같기도 했고 감옥 같기도 했다. 넘지 않기 위해 세운 것이었지만 동시에 서로를 더 갈망하게 만드는 장치였다. 그는 가끔 내 쪽을 바라보다가 내가 시선을 느끼기도 전에 다시 고개를 돌렸다. 그 짧은 순간마다 말하지 않은 문장들이 허공에 남았다. 외부의 현실은 늘 냉정했다. 친구의 전화 한 통, 평범한 안부 인사, 웃으며 건네는 목소리. 그 모든 것이 우리를 다시 제자리로 끌어당겼다. 나는 전화를 끊고 한참을 가만히 앉아 있었다. 마음 한쪽이 죄책감으로 눌렸고 다른 한쪽은 설명할 수 없는 허전함으로 비어 있었다. 그는 그 모습을 멀리서 지켜보다가 아무 말 없이 물 한 컵을 내 앞에 놓았다. 무리하지 마세요. 그 말은 늘 그랬듯 부드러웠다. 하지만 이번에는 그 부드러움이 더 아프게 느껴졌다. 나는 고개를 들지 못한 채 고마워요 라고 답했다. 그가 떠나지 않고 그 자리에 잠시 서 있는 것을 느꼈다. 아주 가까운 거리. 손을 뻗으면 닿을 만큼. 나는 숨을 고르고 있었고 그는 무언가를 참는 듯 보였다. 며칠이 그렇게 흘렀다. 아무 일도 일어나지 않았지만 동시에 모든 것이 일어나고 있었다. 밤이 되면 각자의 방에서 불이 꺼진 뒤에도 쉽게 잠들지 못했다. 복도에서 들리는 작은 소리에도 심장이 빨라졌다. 혹시 문이 열리지 않을까? 혹시 발걸음이 다가오지 않을까? 기대와 두려움이 뒤섞인 채로. 어느 저녁, 비가 내렸다. 창문을 두드리는 빗소리가 집안을 가득 채웠다. 정전이라도 된 듯 조명이 잠시 깜빡였다. 그는 차분하게 촛불을 꺼내 테이블 위에 놓았다. 흔들리는 불빛 속에서 그의 얼굴은 더 선명해 보였다. 그림자와 빛이 번갈아 스치며 감정을 숨길 수 없게 만들었다. 비 오는 날은 그가 말을 꺼내다 멈췄다. 이어질 문장을 스스로 지운 것처럼. 나는 그를 바라보며 기다렸다. 그는 결국 고개를 저었다. 아무것도 아닙니다. 하지만 그 아무것도 아닌 말 뒤에는 분명 다른 이야기가 있었다. 말하지 않는 선택이 가장 큰 고백이 되는 순간이었다. 우리는 테이블 양쪽에 앉아 있었지만 촛불 하나를 사이에 두고 있었다. 그 불빛이 마치 경계선처럼 느껴졌다. 그는 손을 뻗어 촛농이 흐르지 않게 컵받침을 고쳐 놓았다. 그 과정에서 그의 손가락이 내 손가락 끝을 스쳤다. 이번에도 아주 잠깐이었다. 그러나 이번에는 누구도 바로 물러서지 못했다. 그는 숨을 멈춘 듯 했고 나는 심장이 너무 크게 뛰어들릴까 봐 걱정했다. 그의 손가락이 그대로 멈춰 있었다. 한 걸음만 더 가면 모든 것이 달라질 수 있는 거리.
나는 그를 바라보았고 그는 나를 바라보았다. 고개가 아주 조금 기울어졌고 나도 모르게 그 움직임을 따라갔다. 그 순간 그는 멈췄다. 그리고 천천히 손을 거두었다. 눈을 감았다가 다시 뜨며 아주 낮은 목소리로 말했다. 이러면 안 됩니다. 그 말은 단호했지만 흔들리고 있었다. 안 되는 이유를 너무 잘 알기 때문에 더 힘들어 보였다. 나는 아무 말도 하지 않았다. 말이 나오면 울음이나 다른 것이 섞여 나올 것 같았다. 그는 자리에서 일어나 창가로 갔다. 비를 바라보며 한참을 서 있었다. 그 뒷모습은 단단했지만 동시에 외로웠다. 나는 그를 붙잡고 싶었다. 괜찮다고 말해주고 싶었다. 하지만 그를 생각하면 더더욱 그러지 말아야 한다는 걸 알고 있었다. 원하는 마음과 지켜야 할 현실이 서로를 밀어내고 있었다. 그날 밤 우리는 각자의 방으로 돌아갔다. 문이 닫히는 소리가 유난히 크게 울렸다. 침대에 누웠지만 눈을 감아도 그의 얼굴이 떠올랐다. 촛불 아래의 눈빛, 멈춘 손, 그리고 끝내 닿지 않은 거리. 그 역시 잠들지 못했을 것이다. 그렇게 느껴졌다. 아직 아무 일도 일어나지 않았다. 하지만 이미 너무 많은 것이 시작되어 있었다. 말하지 않은 비밀, 스스로 세운 벽, 그리고 그 벽을 넘고 싶은 마음. 욕망은 공기처럼 집안에 남아 쉽게 빠져나가지 않았다. 우리는 서로를 원하고 있었다. 그래서 더 멀어지려 애쓰고 있었다. 이 관계가 어디로 흘러갈지는 아무도 몰랐다. 다만 다음 순간이 더 위험해질 것이라는 것만은 분명했다. 그날은 이상하게도 공기가 무거웠다. 아무 일도 없었는데 모든 것이 이미 시작된 날처럼 느껴졌다. 아침부터 그는 집 안을 조용히 정리했고 나는 그 움직임 하나하나에 괜히 신경이 쓰였다. 말은 줄었고 대신 눈길이 늘었다. 마주칠 때마다 서로가 서로를 피하려다 결국 다시 바라보게 되는 그런 눈길이었다. 해가 지고 집안에 어둠이 내려앉을 즈음 우리는 같은 공간에 있었다. 텔레비전은 켜져 있었지만 화면 속 내용은 아무도 보지 않았다. 소리는 배경처럼 흘러갔고 진짜로 들리는 것은 서로의 숨소리뿐이었다. 그는 소파 끝에 앉아 있었고 나는 맞은편에 있었다. 분명 거리는 있었지만 그 사이의 공기는 팽팽하게 당겨져 있었다. 나는 그를 바라보다가 시선을 떼지 못했다. 그 역시 느꼈는지 천천히 고개를 들었다. 눈이 마주친 순간 둘 다 움직이지 않았다. 오래전부터 준비되어 있었던 순간처럼 자연스럽고도 위험한 침묵이 흘렀다. 그는 무언가 말하려는 듯 입술을 열었다가 다시 닫았다. 그 작은 망설임이 나를 더 흔들었다. 오늘은 그가 낮게 말을 꺼냈다. 하지만 문장은 끝까지 이어지지 않았다. 대신 깊은 숨이 뒤따랐다. 나는 기다렸다. 지금 이 침묵을 깨는 말은 아마 되돌릴 수 없는 것이 될 것 같았기 때문이다. 그는 결국 고개를 숙이며 손을 맞잡았다. 그 손이 아주 조금 떨리고 있었다. 그 모습이 나를 아프게 했다. 단단해 보이던 사람이 이렇게 흔들리고 있다는 사실이, 그리고 그 이유가 나라는 생각이 동시에 밀려왔다. 나는 자리에서 일어나 조심스럽게 한 걸음 다가갔다. 그저 가까이 가고 싶었을 뿐이었다. 하지만 그 한 걸음은 우리의 거리를 완전히 바꾸는 움직임이었다. 그는 고개를 들었다. 우리가 이렇게 가까이 선 적은 없었다. 말없이 서 있는 동안 서로의 체온이 느껴졌다. 숨이 섞일 만큼 가까웠고 그 거리에서 도망칠 수 있는 사람은 아무도 없었다. 그의 눈빛은 더 이상 숨기지 못하고 있었다. 억누른 감정, 참고 버텨온 시간, 그리고 지금 이 순간에 대한 갈망이 모두 담겨 있었다. 이러면 안 된다는 거 알고 있습니다. 그의 목소리는 거의 속삭임에 가까웠다. 그 말은 나를 밀어내기 위한 것이 아니라 스스로를 붙잡기 위한 말처럼 들렸다.
나는 대답하지 않았다. 대신 그의 손을 바라보았다. 꽉 쥐어져 있던 손이 천천히 힘을 풀었다. 마치 선택을 나에게 넘기는 것처럼. 나는 망설였다. 수많은 얼굴과 기억이 스쳐 지나갔다. 지켜야 할 관계, 넘지 말아야 할 선, 그리고 그 모든 것을 알면서도 멈추지 않는 마음. 결국 나는 그의 손등 위에 손을 올렸다. 아주 조심스럽게. 확신보다는 질문에 가까운 움직임이었다. 그의 숨이 크게 들렸다. 그는 손을 빼지 않았다. 그렇다고 더 끌어당기지도 않았다. 대신 손끝이 아주 살짝 움직이며 내 손을 받아들였다. 그 작은 접촉만으로도 온몸에 전기가 흐르는 것 같았다. 우리는 서로를 바라본 채 아무 말도 하지 않았다. 말이 필요 없는 순간이었다. 그는 한 걸음 다가왔다. 이제 정말로 더 이상 공간은 남아있지 않았다. 그의 이마가 내 이마에 거의 닿을 듯 가까워졌다. 숨결이 섞였고 심장이 너무 크게 뛰어들릴까 봐 두려웠다. 그는 눈을 감았다가 다시 떴다. 그 짧은 순간에 얼마나 많은 싸움을 했을지 짐작할 수 있었다. 당신을 이렇게 느끼는 게 그는 말을 멈췄다. 끝까지 말하지 않아도 나는 알고 있었다. 그는 나를 원하고 있었다. 나 역시 그를 원하고 있었다. 그 사실을 인정하는 것만으로도 이미 많은 것이 무너지고 있었다. 나는 고개를 약간 기울였다. 그 움직임에 그의 시선이 따라왔다. 우리는 거의 닿을 뻔했다. 정말로 아주 조금만 더 가까워지면 모든 것이 달라질 거리였다. 그때 그는 갑자기 멈췄다. 이마를 내 이마에 살짝 기댄 채 움직이지 않았다. 입술은 닿지 않았지만 그보다 더 가까운 느낌이 들었다. 심장과 심장이 먼저 만난 것처럼. 그 순간의 침묵은 폭발 직전의 고요 같았다. 시간은 느려졌고 세상은 이 방 안으로 줄어든 듯했다. 그의 손이 내 손을 조금 더 단단히 잡았다. 그 힘에는 후회도, 두려움도, 그리고 분명한 욕망도 섞여 있었다. 나는 눈을 감았다. 닿지 않았는데도 닿은 것보다 더 선명하게 느껴졌다. 지금 멈추지 않으면 그가 낮게 말했다. 하지만 그 말조차 끝나지 않았다. 멈추고 싶지 않다는 뜻이 더 크게 들렸기 때문이다. 나는 눈을 뜨고 그를 바라보았다. 그 역시 나를 보고 있었다. 이 순간을 기억하겠다는 듯 하나하나 새기듯이 우리는 결국 한 발짝도 더 나아가지 않았다. 하지만 이미 너무 멀리 와 있었다. 손은 잡고 있었고 숨은 섞였고 마음은 더 이상 숨길 수 없었다. 이보다 더 친밀할 수 있을까 싶을 만큼 깊은 순간이었다. 그리고 그 깊이 때문에 이 다음이 얼마나 위험할지 모두 알고 있었다. 그는 천천히 손을 놓았다. 그 손길이 떨어지는 순간 아쉬움이 공기처럼 남았다. 우리는 아무 말도 하지 않은 채 서로를 바라보다가 결국 각자의 방향으로 한 걸음씩 물러섰다. 하지만 그 한 걸음은 결코 멀어지는 걸음이 아니었다. 이 밤은 아직 끝나지 않았다. 오히려 가장 뜨거운 지점 바로 앞에서 멈춰 서 있었다. 터지지 않은 감정은 더 큰 열을 품은 채 조용히 숨을 고르고 있었다. 다음 순간이 오기 전까지 우리는 이 긴장 속에 함께 서 있었다. 그날 밤은 유난히 조용했다. 빗소리가 창문을 두드리며 리듬을 만들고 있었고 커튼 사이로 스며든 가로등 불빛이 방 안에 부드러운 그림자를 남겼다. 모든 것이 느리게 움직이는 것처럼 보였다. 시간조차 숨을 고르는 듯 했다. 그는 창가에 서 있었고 나는 몇 걸음 떨어진 곳에서 그의 등을 바라보고 있었다. 그 거리조차 숨이 막히게 가까웠다. 아무 말도 하지 않았지만 우리는 이미 알고 있었다. 오늘 밤은 더 이상 미룰 수 없다는 것을. 그동안 수없이 쌓아올린 침묵과 망설임이 이 빗소리 속에서 조금씩 녹아내리고 있었다.
그는 고개를 돌리지 않았고 나도 다가가지 않았다. 대신 공기만이 우리 사이를 오갔다. 따뜻하고 젖은 공기였다. 비가 많이 오네요. 내가 먼저 말을 꺼냈다. 너무 평범한 말이라서 오히려 더 떨렸다. 그는 천천히 고개를 끄덕였다. 그래요. 밤새 올 것 같네요. 그의 목소리는 낮고 조용했다. 그 안에 담긴 감정이 무엇인지 나는 굳이 묻지 않아도 느낄 수 있었다. 나는 소파 끝에 앉았고 그는 잠시 망설이다가 내 맞은편에 앉았다. 그 사이에 작은 테이블 하나가 있었지만 그건 아무 의미가 없었다. 시선이 마주친 순간 숨이 잠시 멎는 것 같았다. 그의 눈동자 안에는 오래 참고 살아온 시간들이 고여 있었다. 나 역시 그를 바라보며 같은 시간을 떠올리고 있었다. 그는 손을 무릎 위에 올려두고 있었다. 단정하게, 그러나 힘이 들어간 손이었다. 나도 모르게 그 손을 바라보다가 시선을 거두지 못했다. 그 역시 내 시선을 느꼈는지 손가락이 아주 미세하게 움직였다. 그 작은 움직임이 마음을 흔들었다. 우리는 아무 말도 하지 않은 채 서로의 숨결에 귀를 기울였다. 비가 더 굵어졌다. 창문을 타고 흘러내리는 물방울이 길게 늘어지며 떨어졌다. 그 소리에 맞춰 내 심장도 천천히, 그러나 분명하게 뛰고 있었다. 나는 자리에서 일어나 컵에 따뜻한 차를 따랐다. 손이 조금 떨렸지만 일부러 천천히 움직였다. 그에게 컵을 건네며 손끝이 닿았다. 아주 짧은 순간이었다. 그러나 그 짧음이 오히려 모든 것을 말해주었다. 그는 컵을 받아들며 나를 올려다보았다. 그 시선은 오래 머물렀다. 마치 지금 이 순간을 기억하려는 사람처럼. 나는 다시 소파에 앉지 않고 그 옆에 섰다. 너무 가까워서 그의 숨결이 느껴졌다. 차의 온기와 그의 체온이 섞여 방 안의 공기가 달라졌다. 그동안 많이 참았죠. 그가 말했다. 질문인지 고백인지 알 수 없는 말이었다. 나는 고개를 끄덕였다. 당신도요. 그 한마디로 충분했다. 더 설명할 필요는 없었다. 우리가 무엇을 참아왔는지, 왜 여기까지 왔는지 모두 알고 있었다. 그는 천천히 일어나 나와 마주 섰다. 키 차이만큼 시선이 엇갈렸지만 그 어긋남조차 애틋했다. 그의 손이 조심스럽게 내 팔 옆에 멈췄다. 닿지 않았다. 그러나 닿지 않아서 더 뜨거웠다. 나는 숨을 깊게 들이마셨다. 그 숨이 그의 가슴에 닿는 것 같았다. 잠시 후 그는 아주 천천히 손을 들어 내 손등 위에 얹었다. 힘을 주지 않은 손이었다. 마치 허락을 구하듯 기다리듯. 나는 손을 빼지 않았다. 대신 손가락을 살짝 움직여 그의 손을 감쌌다. 그 순간 두 사람의 숨이 동시에 흔들렸다. 말없이도 충분히 전해지는 감정이 있었다. 그는 내 이마에 이마를 기댔다. 입술은 닿지 않았지만 그보다 더 가까운 거리였다. 그의 숨이 내 숨과 섞였다. 지금 멈춰도 돼요. 그가 낮게 말했다. 멈출 수 있다는 말이 사실은 멈추기 싫다는 뜻이라는 걸 우리는 알고 있었다. 나는 고개를 저었다. 아주 작게. 오늘은 그냥 이대로 있어요. 그는 더 이상 말하지 않았다. 대신 나를 천천히 끌어안았다. 꽉 끌어안지 않았다. 서로의 체온을 확인하는 정도로만. 그러나 그 품 안은 생각보다 깊었다. 그의 가슴에 귀를 대자 심장 소리가 분명하게 들렸다. 내 심장도 같은 속도로 뛰고 있다는 걸 느꼈다. 비는 여전히 내리고 있었다. 세상은 이 방 하나만 남은 것처럼 조용했다. 우리는 그렇게 한동안 움직이지 않았다. 손길은 많지 않았지만 마음은 이미 충분히 닿아 있었다. 그의 숨결이 내 목덜미를 스칠 때마다 오래 잊고 있던 감각들이 하나씩 깨어났다.
그는 내 머리칼에 얼굴을 묻었다. 향기를 맡듯, 시간을 담듯. 나는 그의 셔츠를 가볍게 움켜쥐었다. 그 작은 행동이 우리를 더 깊이 끌어당겼다. 말은 필요 없었다. 몸이 먼저 이해하고 마음이 뒤따라왔다. 그날 밤, 우리는 많은 것을 내려놓았다. 책임도, 두려움도, 내일에 대한 걱정도 잠시 문 밖에 두었다. 대신 지금 이 순간의 온기와 숨결에 집중했다. 서로의 존재가 이렇게 가까이 있다는 사실만으로도 충분했다. 그리고 어느 순간 그는 아주 낮게 내 이름을 불렀다. 그 한마디가 모든 것을 흔들었다. 나는 대답 대신 그의 어깨에 얼굴을 묻었다. 말하지 않아도 알 수 있었다. 이 밤은 이미 시작되었고 되돌릴 수 없다는 것을. 우리는 그렇게 빗소리 속에서 서로를 놓지 않은 채 천천히 깊어져 갔다. 아침은 생각보다 조용하게 찾아왔다. 빗소리는 멈췄고 창문 너머로 흐릿한 빛이 방 안으로 스며들었다. 밤의 흔적은 공기 속에만 남아 있었다. 몸이 아니라 마음에. 나는 눈을 뜨자마자 가장 먼저 숨을 고르게 되었다. 어제의 온기와 오늘의 현실 사이에서 어디에 서 있어야 할지 알 수 없었기 때문이다. 그는 이미 깨어 있었다. 소파 쪽에서 낮은 소리가 들렸다. 컵을 내려놓는 소리, 창문을 여는 소리. 평소와 다를 것 없는 아침의 동작들이었지만 모든 것이 달라져 있었다. 같은 집, 같은 공간, 같은 사람. 그러나 우리는 더 이상 어제 이전으로 돌아갈 수 없다는 걸 알고 있었다. 나는 천천히 거실로 나왔다. 그는 창가에 서서 바깥을 보고 있었다. 뒷모습이 어제보다 조금 더 굳어 보였다. 내가 다가오는 걸 느꼈는지 그는 고개를 돌리지 않은 채 말했다. 잠은 좀 주무셨어요. 그 질문에는 수많은 의미가 겹쳐 있었다. 잠이라는 단어 뒤에 숨겨진 밤, 그리고 그 밤이 남긴 것들. 조금요, 그게 솔직한 대답이었다. 잠들었다 깼다를 반복하며 생각을 정리하려 애썼다. 그는 고개를 끄덕였다. 우리 사이에는 짧은 침묵이 흘렀다. 어색함이라기보다는 무엇부터 말해야 할지 모르는 정직한 망설임이었다. 아침 햇살이 그의 얼굴을 비추자 어제 밤 보지 못했던 표정이 드러났다. 평온해 보이면서도 눈가에는 깊은 생각이 머물러 있었다. 그는 커피를 한 잔 더 내렸다. 예전처럼 아무 말 없이 내 앞에 놓아주었다. 그 행동이 이상하게도 마음을 아프게 했다. 모든 것이 너무 익숙해서. 후회해요. 그가 갑자기 물었다. 너무 조용해서 그 말이 공기 속으로 스며드는데 시간이 걸렸다. 나는 컵을 내려다보다가 천천히 고개를 들었다. 후회라는 단어는 간단했지만 그 안에는 수많은 감정이 얽혀 있었다. 아니요, 나는 솔직하게 말했다. 하지만 쉽지는 않네요. 그는 짧게 웃었다. 웃음이라기보다는 인정에 가까운 숨이었다. 저도 그래요. 우리는 소파에 마주 앉았다. 어제처럼 가깝지는 않았지만 멀지도 않았다. 적당한 거리? 어쩌면 서로를 보호하기 위해 필요한 거리였다. 그는 손을 깍지 낀 채 무릎 위에 올려두고 있었다. 나는 그의 손을 보며 어젯밤의 감각이 떠오르는 것을 막으려 애썼다. 어제는 그가 말을 꺼냈다가 멈췄다. 피하고 싶지 않았어요. 그 말은 변명도 고백도 아니었다. 단순한 진실이었다. 나 역시 고개를 끄덕였다. 우리 모두 알고 있었다. 도망치지 않았다는 사실이 더 큰 책임을 가져온다는 것을. 잠시 후 전화벨이 울렸다. 예상치 못한 소리에 둘 다 놀라 고개를 들었다. 그의 휴대전화였다. 화면에 뜬 이름을 보는 순간 공기가 다시 굳어졌다. 친구의 이름이었다. 그는 전화를 받지 않고 한참을 바라보다가 결국 통화를 연결했다. 무슨 일이야?
평소와 다름없는 목소리를 유지하려 애쓰는 것이 느껴졌다. 통화는 길지 않았다. 별다른 일은 없었다. 그저 오늘 들를지도 모른다는 말, 그 한마디가 우리를 현실로 끌어당겼다. 그는 전화를 끊고 한숨을 내쉬었다. 오늘 사람이 올 수도 있어요. 그 말에는 경계와 결단이 동시에 담겨 있었다. 나는 알겠다고 고개를 끄덕였다. 마음 한쪽이 서늘해졌지만 이상하게도 관계가 끊어질 것 같은 두려움은 들지 않았다. 오히려 더 분명해진 느낌이었다. 숨길 수 없는 것이 생겼다는 것만으로도 우리는 이미 전과 달라져 있었다. 그는 잠시 망설이다가 말했다. 어제 밤이 도피였다고 생각하고 싶지는 않아요. 그 말에 나는 그의 얼굴을 바라보았다. 그는 나를 보고 있었다. 흔들리지 않으려 애쓰는 눈빛이었다. 나도요. 내 대답은 짧았지만 확실했다. 어제는 도망이 아니었다. 선택이었다. 비록 불완전하고 위험하고 설명하기 어려운 선택이었을지라도 우리는 잠시 나란히 앉아 창밖을 보았다. 햇살이 마당을 비추고 빗물은 흔적만 남긴 채 사라지고 있었다. 세상은 아무 일도 없었던 것처럼 흘러가고 있었다. 그 사실이 오히려 더 낯설었다. 우리에게는 너무 많은 일이 있었기 때문이다. 그는 자리에서 일어나 부엌을 정리하기 시작했다. 나는 그를 도왔다. 말없이 접시를 닦고 컵을 말렸다. 어제와 달리 오늘의 침묵은 무겁지 않았다. 불안과 평온이 함께 섞인 새로운 침묵이었다. 서로의 존재가 더 또렷하게 느껴지는 시간. 부엌에서 그의 손이 내 손목을 스쳤다. 이번에는 둘 다 놀라지 않았다. 그는 잠시 멈췄다가 아주 낮게 말했다. 우린 천천히 가야겠죠. 나는 고개를 끄덕였다. 그래요. 그래야 할 것 같아요. 그 말은 약속이라기보다는 방향에 가까웠다. 문득 초인종 소리가 들렸다. 예상보다 이른 방문이었다. 우리는 동시에 서로를 바라보았다. 그 짧은 시선 교환 속에 많은 것이 담겨 있었다. 긴장, 두려움, 그리고 이상하게도 서로에 대한 신뢰. 그는 문으로 향했고 나는 잠시 그 자리에 서 있었다. 문이 열리는 소리, 익숙한 목소리. 나는 깊게 숨을 들이마셨다. 오늘은 시험의 시작일지도 모른다. 하지만 분명한 건 하나였다. 어제 이후 우리는 더 깊이 연결되어 있었다. 말하지 않아도, 손을 잡지 않아도. 그 연결은 쉽게 끊어지지 않을 것 같았다. 아침은 그렇게 흘러갔다. 정리되지 않은 감정들을 아는 채로. 사랑인지, 위로인지, 혹은 그 사이 어딘가인지 아직은 알 수 없었다. 하지만 확실한 건 우리는 더 이상 혼자가 아니라는 사실이었다. 그 사실 하나만으로도 오늘을 견딜 힘은 충분했다. 해가 조금씩 낮아지던 오후였다. 집안에는 익숙한 빛이 돌아왔고 그 빛은 지난 며칠의 흔들림을 조용히 감싸 안는 것처럼 부드러웠다. 방문이 닫히고 사람들의 발소리가 사라진 뒤에야 우리는 다시 마주 앉았다. 말은 많지 않았지만 이제는 침묵이 두렵지 않았다. 침묵 속에는 도망치지 않아도 되는 진실이 있었고 서로를 지키겠다는 선택이 담겨 있었다. 그는 천천히 숨을 고르며 말했다. 우리는 생각보다 멀리 와 있네요. 나는 고개를 끄덕였다. 멀리 왔다는 말은 되돌아갈 수 없다는 뜻이기도 했지만 더 이상 헤매지 않아도 된다는 의미이기도 했다. 창문을 열자 바람이 들어왔고 그 바람은 방 안의 공기를 바꾸었다. 오래 묵은 마음을 정리하듯 천천히. 우리는 많은 이야기를 했다. 밤처럼 뜨거운 고백은 아니었다. 오히려 나처럼 담담한 진실들이었다. 각자의 두려움, 지켜야 할 것들, 그리고 포기할 수 없는 감정들. 그 모든 것을 꺼내놓는 데에는 용기가 필요했지만 그 용기는 이미 충분히 자라 있었다.
우리는 서로를 설득하지 않았다. 대신 서로의 결정을 존중했다. 그의 손이 테이블 위에서 내 손 가까이에 멈췄다. 닿지 않았지만 닿은 것처럼 느껴졌다. 서두르지 말자, 그가 말했다. 지금 우리가 가진 이 마음을 망치지 않게. 나는 미소를 지었다. 그래요. 천천히. 그 말은 약속이었고 선택이었다. 세상이 요구하는 속도가 아니라 우리의 호흡에 맞춘 속도. 해질 무렵 우리는 집을 나섰다. 오래 함께 걷지 않았던 길이었다. 골목의 나무들은 계절을 건너며 잎을 바꾸고 있었고 공기에는 비 온 뒤의 냄새가 남아 있었다. 걷는 동안 우리는 손을 잡지 않았다. 하지만 어깨가 가끔 스쳤고 그 스침이 충분했다. 서로의 온기가 여전히 같은 방향을 향하고 있다는 것을 알기에 벤치에 앉아 잠시 쉬었다. 해가 지는 하늘은 분홍과 회색 사이에서 천천히 어두워졌다. 그는 나를 바라보다가 아주 조심스럽게 이마를 내 이마에 기댔다. 입술은 닿지 않았다. 그럼에도 그 접촉은 깊었다. 마치 마음이 먼저 안긴 것처럼. 이렇게 있어도 될까요? 나는 눈을 감고 고개를 끄덕였다. 말이 필요 없었다. 그 짧은 순간에 우리는 이미 많은 것을 내려놓고 있었다. 돌아오는 길에 우리는 웃었다. 이유 없는 웃음이었다. 긴장과 두려움이 빠져나간 자리에 남은 작고 따뜻한 웃음. 집에 도착했을 때 밤은 이미 완전히 내려앉아 있었다. 불을 켜지 않고 잠시 서 있었다. 어둠 속에서도 서로의 존재는 분명했다. 문 앞에서 그는 멈췄다. 오늘은 여기까지. 그 말에는 아쉬움도 있었지만 더 큰 평온이 있었다. 나는 고개를 끄덕였다. 그는 천천히 다가와 내 이마에 입술을 얹었다. 아주 가볍게. 오래 머물지 않았다. 하지만 그 온기는 깊이 남았다. 고마워요. 그의 목소리는 낮고 진심이었다. 나는 같은 말로 답했다. 우리는 각자의 밤으로 돌아갔다. 하지만 그 밤은 외롭지 않았다. 기억은 향기처럼 남아 마음의 어딘가에서 조용히 숨쉬고 있었다. 다음 날도 그 다음 날도 우리는 서두르지 않았다. 대신 선택했다. 작은 선택들. 연락을 아끼는 선택, 기다리는 선택, 솔직해지는 선택. 그 선택들이 모여 관계의 모양을 만들었다. 시간이 흘렀다. 계절이 한 번 더 바뀌었다. 우리는 여전히 조심스러웠고 그래서 더 단단해졌다. 어느 날 저녁 그는 말했다. 평생을 다짐하자는 말은 하지 않을게요. 나는 웃었다. 나도요. 대신 오늘을 잘 살자고 말하고 싶어요. 그 말에 나는 그의 손을 잡았다. 이번에는 피하지 않았다. 그 손은 따뜻했고 안정적이었다. 그날 밤 우리는 창가에 나란히 앉아 차를 마셨다. 빛은 낮았고 숨은 느렸다. 그의 어깨에 내 머리를 기댔다. 그는 가만히 있었다. 아무것도 요구하지 않는 품이었다. 마음이 쉬는 자리. 우리는 그렇게 선택했다. 급하지 않게, 소란스럽지 않게, 서로의 삶을 존중하는 방식으로 함께하기로. 마지막으로 그는 내 이마에 다시 한번 입술을 올렸다. 이번에는 조금 더 오래. 그리고 아주 조용히 말했다. 이제 괜찮아요. 나는 그 말이 무엇을 의미하는지 알았다. 후회가 아니라 받아들임. 도피가 아니라 책임. 우리는 폭발하지 않았다. 대신 잔잔하게 이어졌다. 그게 우리에게 맞는 결말이었다. 이 이야기는 큰 소리로 끝나지 않는다. 대신 느린 숨과 낮은 빛 속에서 마무리된다. 기억은 향기처럼 남고 선택은 발걸음처럼 이어진다. 서로의 이마에 남은 온기처럼 오래도록 이 이야기가 마음 어딘가를 건드렸다면 지금 이 순간 구독과 좋아요로 함께 해주세요.
말하지 못한 감정, 선택의 경계에 선 이야기들 다음 장면에서 더 깊어집니다. 끝까지 함께하고 싶다면 알림 설정을 켜두세요. 당신이 기다리는 그 다음 밤이 곧 찾아옵니다.